الحمد لله رب العالمين، والصلاة والسلام على المبعوث رحمة للعالمين، وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. އާދެ، އަޅުގަނޑުމެންނާ ކުރިމަތިވެފަ މިވަނީ ޢާޝޫރާ ދުވަސް. ޢާޝޫރާ ދުވަހަކީ މުޙައްރަމް މަހުގެ 10 ވަނަ ދުވަސް. މި ދުވަހަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މާތް ނަބިއްޔާ މޫސާ ޢަލައިހިއްސަލާމް ފިރްޢައުނުގެ ކިބައިން ސަލާމަތް ކުރެއްވި ދުވަސް. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަދީނާއަށް ހިޖުރަ ވަޑައިގެން އިރު، މަދީނާގަ ޔަހޫދީން މި ދުވަހު ރޯދަ ހިފާ އުޅުނު. އެމީހުން ވެސް މޫސާ ޢަލައިހިއްސަލާމް ސަލާމަތް ކުރެއްވިކަން މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޝުކުރު ކުރުމުގެ ގޮތުން ރޯދަ ހިފާ އުޅުނު. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، أنا أحق بموسى منكم، ތިމަން ކަލޭގެފާނު ތިބައިމީހުންނަށްވުރެ މޫސާގެފާނަށް އައުލާކަން މާ ބޮޑޭ. އޭގެ މާނަޔަކީ މޫސާގެފާނަށް ލިބުނު ނިޢުމަތަކަށް ޝުކުރު ކުރުން ޔަހޫދީންނަށްވުރެ އައުލާކަން ބޮޑުވެގެން ވަނީ ތިމަންމެންނޭ. އެބަހީ މުސްލިމުންނޭ. އެއީ އަޅުގަނޑުމެންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވި ހުރިހާ ރަސޫލު ބޭކަލުންނާ އެކަލާނގެ ބާވާލެއްވި ހުރިހާ ފޮތްތަކަށް އީމާންވާ ބައެއް. ދެން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ދުވަހުގަ ރޯދަ ހިއްޕެވި، އަދި މީސްތަކުންނަށް ރޯދަ ހިއްޕެވުމަށް އަމުރު ކުރެއްވި. މި ދުވަހުގެ ރޯދަ ހިފުމުގެ ދަރުމަޔާ ސަވާބާ ބެހޭ ގޮތުން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އާ ސުވާލު ކުރެއްވުމުން، އެކަލޭފާނު ޙަދީޘް ކުރެއްވި، أحتسب على الله أن يكفر السنة التي قبله. ތިމަން ކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެދިވަޑައިގަންނަވަމޭ އިސްވެ ގޮސްފާވާ އަހަރުގެ ފާފަތައް ފުއްސަވާ ދެއްވުމަށް. އެހެންވެ އެނގޭ ކަމަކީ، ޢާޝޫރާ ދުވަހުގެ ރޯދައިގެ ދަރުމަޔާ ސަވާބަކީ ވޭތުވެ ގޮސްފާވާ އަހަރުގެ ފާފަތައް ފުހެވިގެން ދިޔުން. މިގޮތަށް އާއްމުކޮށް ފާފަތައް ފުހެވިގެންދާ ވާހަކަ އައިސްފަ ވަނީ އަހަރުގަ ކުރެވިފާވާ ކުދި ފާފަތައް. އެހެނީ ބޮޑެތި ފާފަތަކަކީ އެ ފާފަތަކަށް ވަކިން ޚާއްޞަކޮށް ތައުބާވާން ޖެހޭ ފާފަތައް. އެއީ ޖުމްލަ ގޮތެއްގަ ކުދި ފާފަތަކަކީ އެނގިގެން ނާ ނޭނގިގެން ކުރެވި ހުރި ކަންތައްތައް. އޭގެ އަދަދެއް ގިނަ ފަހަރު މީހުންނަކަށް ނޭނގޭ. ނަމަވެސް ބޮޑެތި ފާފަތަކަކީ ކޮންމެ މީހަކަށް ވެސް ތިމަންނަ މީނަ މީނަ ފާފަޔަކަށް އަރާގެންފަ ވާނެކަން އެނގޭ ކަންތައްތައް. އެހެންވީމަ އެއިން ކޮންމެ ފާފަޔަކީ ވެސް ޚާއްޞަކޮށް އެ ފާފަޔަށް ތައުބާވާން ޖެހޭ ކަންތައް. ކުދި ފާފަތައް އެގޮތަށް ޚާއްޞަކޮށް ކޮންމެ ފާފަޔަކަށް ތައުބާވާން ޖެހޭ ގޮތަށް އޮންނަ ކަމުގަ ވާނަމަ، އެކަން ވާނީ އިންސާނާ ވަރަށް ބޮޑު ތަކުލީފަކަށް. އެހެނީ ގިނަ ކަންތައްތަކަކީ އެކަންކަން ކުރެވުންކަން ނުވަތަ ކުރެވިފާ ވީ ކަމުގަ ވީނަމަވެސް އެކަންކަން ހަނދާނުން ނެތި ގޮސްފާވާ ކަންތައްތައް. އެހެންވީމަ ހަގީގަތުގަ ވަރަށް ބޮޑު ނިޢުމަތެއް އެއް އަހަރު ދުވަހުގަ ވެވިފާވާ ކުދި ފާފަތައް ފުހެވިގެން ދިޔުމަކީ ހަގީގަތުގަވެސް ވަރަށް ބޮޑު ނިޢުމަތެއް، ވަރަށް ރަނގަޅު ފުރުޞަތެއް އަޅުގަނޑުމެންނާ ކުރިމަތިވެފަ މިވަނީ. ބުއްދިވެރިންނަކީ މިފަދަ ފުރުޞަތުތަކުގެ ބޭނުން އެންމެ ހެޔޮގޮތުގަ ހިފާ މީހުން. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢާޝޫރާ ދުވަހުގަ ރޯދަ ހިފުމަށް އަމުރު ކުރައްވާފަ، ޔަހޫދީންނާ ތަފާތުވުމުގެ ގޮތުން އެ ދުވަހުގެ ކުރިން އެއްދުވަސް ނުވަތަ ފަހުން އެއްދުވަސް ހިފުމަށް އަމުރު ކުރައްވާފަ ވަނީ. އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވި، ތިމަން ކަލޭގެފާނު ދުނިޔޭގަ ހުންނަވާނެ ނަމަ، އަންނަ އަހަރު ނުވަވަނަ ދުވަހު ރޯދަ ހިއްޕެވީމުހޭ. އޭގެ މާނަޔަކީ ނުވަވަނަ ދުވަހާ 10 ވަނަ ދުވަހު ރޯދަ ހިއްޕެވީމުހޭ. ޢިލްމުވެރިން ވިދާޅުވަނީ ޢާޝޫރާ ދުވަހުގެ ރޯދަ ހަތަރު ގޮތަކަށް ހިފިދާނެ ކަމަށް ނުވަތަ ހަތަރު ދަރަޖައަކަށް ބެހިގެން ދާ ކަމަށް. އެންމެ ރަނގަޅު ގޮތަކީ 9، 10، 11 ރޯދަ ހިފުން، ތިން ދުވަހު ރޯދަ ހިފުން. އެ ތިން ދުވަހުގެ ރޯދަ ހިފާފި ކަމުގަ ވާނަމަ، ކޮންމެ މަހަކު ތިން ދުވަހު ރޯދަ ހިފުމުގެ ދަރުމަޔާ ސަވާބުވެސް އެމީހަކަށް ލިބިގެން ދާނެ ކަމަށް ޢިލްމުވެރިން ވިދާޅުވަނީ. ދެވަނަ ދަރަޖަޔަކީ ނުވަވަނަ ދުވަހާ 10 ވަނަ ދުވަހު ރޯދަ ހިފުން. ތިންވަނަ ދަރަޖަޔަކީ 10 ވަނަ ދުވަހާ 11 ވަނަ ދުވަހު ރޯދަ ހިފުން. މިއިން ކޮންމެ ގޮތަކަށް ހިފިކަމުގަ ވީ ނަމަވެސް، ޢާޝޫރާ ދުވަހު ރޯދަ ހިފުމުގެ ދަރުމަޔާ ސަވާބު އެމީހަކަށް ލިބޭނެ. ނަމަވެސް، އަޅުގަނޑު މި ދެންނެވީ މާތްކަމުގަ ޢިލްމުވެރިން ބައްސަވާފައިވާ ތަރުތީބުތައް. އެހެން މިއިން ކޮންމެ ގޮތަކަށް ވެސް އެ ދުވަހުގެ ރޯދަ އަޅުގަނޑުމެންނަށް ހިފިދާނެ. ދެން މީގަ އަޅުގަނޑުމެންނަށް އަންނަ ސުވާލެއް، ބައެއް ބޭފުޅުން ހިތްތަކުގަ އުފެދޭ ޝައްކެއް މީ، މިފަދަ ދުވަސްތައް ހުކުރު ދުވަހާ ދިމާވުން ނުވަތަ ހޮނިހިރު ދުވަހާ ދިމާވުމުގެ ވާހަކަ ބައެއް ބޭފުޅުން އެބަ ދައްކަވާ. ބައެއް ބޭފުޅުން ހޮނިހިރު ދުވަހު ރޯދަ ހިފުން މަނާކަމުގަ ވިދާޅުވެފަ އަޅުގަނޑުމެންނާ ސުވާލު ކުރައްވާފަ އެބަހުރި. ނަމަވެސް ދަންނަވާލަން ޖެހެނީ، ހޮނިހިރު ދުވަހުގަ ރޯދަ ހިފުން މަނާ ވުމަށް އައިސްފައި އޮތް ރިވާޔަތަކީ، އެއީ ހަމައެކަނި ހޮނިހިރު ދުވަހަށް އެކަނި ރޯދަ ހިފުން މަނާކުރާ ރިވާޔަތެއް. ހޮނިހިރު ދުވަހާ އެއްކޮށް އެހެން ދުވަސްތަކުގަ ރޯދަ ހިފުން ހުއްދަކަމަށް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞައްޙަ ސަނަދުން ސާބިތު ޞަޙީޙް ޙަދީޘްތަކުން އަޅުގަނޑުމެންނާ ހަމަޔަށް އައިސްފަވޭ. އެގޮތުން އެއްދުވަހު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަރިހަށް އަންހެނަކު އައި އެކަމަނާ ހުކުރު ދުވަހު ރޯދަޔަށް ހުންނެވި. އެއީ ހުކުރު ދުވަހެއްގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުވާލު ކުރެއްވި، އިއްޔެ ރޯދަޔަށް ހުރީމުހޭ؟ އެބަހީ ބުރާސްފަތި ދުވަހު ރޯދަ ހިފީމުހޭ؟ ދެން އެކަމަނާ ދެންނެވި ނޫނެކޭ. ދެން އެކަލޭފާނު ޙަދީޘް ކުރެއްވި، މާދަމާ ރޯދަޔަށް ހުންނާނަންހޭ؟ އެބަހީ ހޮނިހިރު ދުވަހު ރޯދަ ހިފާނަންހޭ؟ އެހިނދު އެކަމަނާ ދެންނެވި ނޫނެކޭ. ދެން ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އޭނާގެ ރޯދަ ވީއްލުމަށް އަމުރު ކުރެއްވި. މި ރިވާޔަތުން އަޅުގަނޑުމެންނަށް މި އެނގެނީ، ހޮނިހިރު ދުވަހާ އެއްކޮށް އެހެން ދުވަހެއްގަ ރޯދަ ހިފުމަކީ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަމަށް އިޤްރާރު ވަޑައިގެންފައިވާ ކަމެއްކަން. އެހެންވީމަ، މިފަދަ ދުވަހެއްގަ ރޯދަ ހިފުން އަޅުގަނޑުމެންނަށް ދެންނެވޭނީ އެއީ ސުންނަތުން ސާބިތުވެފައިވާ ކަމެކޭ، އެއްވެސް ޙާލެއްގަ އެއީ މަނާ ކަމެއް ނޫނޭ. އަދި ޚާއްޞަކޮށް ހުކުރު ދުވަހަކީ މަނާކުރެވިފާ ދުވަހެއް ރޯދަ ހިފުން. އެހެން ނަމަވެސް، ހުކުރު ދުވަހުގަވެސް ރޯދަ ހިފުން މަނާކުރެވިފައިވަނީ ހަމައެކަނި ހުކުރަށް ޚާއްޞަކޮށްގެން ހުކުރު ދުވަހަށް ވީތީ ރޯދަ ހިފާ ކަމުގަ ވާނަމަ، ހުކުރު ދުވަހާ ބުރާސްފަތި ދުވަހަށް ނުވަތަ ހުކުރު ދުވަހާ ހޮނިހިރު ދުވަހަށް އެއްކޮށް ރޯދަ ހިފާ ކަމުގަ ވާނަމަ، އެއީ ރޯދަ ހިފުން މަނާ ދުވަހެއް ނޫން. އެގޮތުން ހޮނިހިރު ދުވަހު ރޯދަ ހިފުން ވެސް އެއީ މަނާ ދުވަހެއް ނޫން. ހަމަ އެއާއެކު ޚާއްޞަކޮށް މިކަހަލަ ސަބަބެއް އައިސްފި ކަމުގަ ވާނަމަ، މިސާލަކަށް ޢަރަފާތް ދުވަސް ނުވަތަ ޢާޝޫރާ ދުވަސް، އަދި އެނޫން ވެސް ރޯދަ ހިފުން ސުންނަތުން ސާބިތުވާ ދުވަހެއް އައިސްފި ކަމުގަ ވާނަމަ، އެ ދުވަހެއް އެއީ ހޮނިހިރު ދުވަސް ކަމުގަ ވިޔަސް، އަދި ހުކުރު ދުވަހެއް ކަމުގަ ވިޔަސް، އެ ދުވަހުގަ ރޯދަ ހިފުމަކީ އެންމެ ރަނގަޅު ކަމެއް. އާދެ، މިފަދަ ކޮންމެ މުނާސަބަތަކާ ގުޅިގެން އަޅުގަނޑުމެން ސަމާލުވާން ޖެހޭ ކަމަކީ، މިއިން ކޮންމެ ކަމެއްގަވެސް އަޅުގަނޑުމެން ބަލަން ޖެހޭނީ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގަ ސާބިތުވެގެން އައިސްފައިވާ ޢަމަލުތައް ކުރުމަށް. އެގޮތުން އަޅުގަނޑުމެންނަށް އެނގިގެން މިދިޔައީ ޢާޝޫރާ ދުވަހުގަ އައިސް އޮތް އަޅުކަމަކީ ރޯދަ ހިފުންކަން. ނަމަވެސް އަޅުގަނޑުމެންނަށް ބައެއް ރަށްރަށުން އަޅުގަނޑުމެންނަށް ފެނިގެން ދޭ މި ދުވަސްތައް މި އެހެން ގޮތްގޮތަށް ފާހަގަކުރަމުން ދާތީ. އިސްލާމީ ޝަރުޢުގެ އެއްވެސް އަސްލަކުން ފެންނަން ނެތް ގޮތްގޮތުގަ މި ދުވަސް ފާހަގަކުރަން ދާކަމީ އަޅުގަނޑުމެން ހިތާމަކުރަން ޖެހޭ ކަމެއް. މިގޮތުން ބައެއް ރަށްރަށުގަ ބައެއް ހިސާބުތަކުގަ މި ކަނދި ދުވަސް ކަމުގަ ފާހަގަކޮށް، މި ދުވަހު ކިރަށް ނަދުރު ބުނެ، ކަންޖާ އަޅާ ކިރާ ނުވަތަ ދޮންކޭލާ އަޅާ ކިރާ، މިފަދަ ކަންތައްތަކެއް އަޅުގަނޑުމެން ތެރެއިން ބައެއް ބޭފުޅުން ކުރަމުން ދާކަމީ ހިތާމަހުރި ކަމެއް. އެއީ ޝިޔަޢީންނޭ ކިޔާ ފިރުގާގެ ބަޔަކު އެމީހުންގެ ތާރީޚު ތެރޭގަ އެމީހުން ފާހަގަކުރަމުންދާ ދުވަސްތަކެއް. މީގަ އެންމެ ފާހަގަކޮށްލަންޖެހޭ ތަންކޮޅަކީ، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ދުވަހުގަ ރޯދަ ހިފަން އަމުރު ކުރެއްވީމާ، އަޅުގަނޑުމެން އެ ދުވަހުގަ ގޭގަ ކަންޖާ އެއްޗިހި ކައްކައިގެން، އެއްބަޔަކު އަނެއްބަޔަކަށް ކަންޖާ އެއްޗިހި ބަހާ، ގެޔަށް ކަނދިބޯން މީހުން ގެނެސް، އެ ދުވަސް ރޯދަ ހިފުމަށް ޚާއްޞަ ކުރެއްވީމާ، އެ ދުވަހުގަ ކެއުމާ ބުއިމުގެ ދުވަހެއްކަމުގަ އަޅުގަނޑުމެން ތެރެއިން ބައެއް މީހުންނަށް މި ހެދެނީ. މީ ކިހާ ދެރަކަމެއްތޯ؟ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރޯދަ ހިފުމަށް އަމުރު ކުރެއްވީމާ، އަޅުގަނޑުމެން އެ ދުވަސް އެއީ ކައިބޮއެ މަޖާކުރާ ދުވަހެއްކަމުގަ ހަދާފަ މިވަނީ. އެހެން މިފަދަ ކަންތައްތައް އަޅުގަނޑުމެން ތެރޭގަ މިއަދު އެހާ ބޮޑަކަށް ފެންނާކަށް ނެތް. އެކަމު ޚާއްޞަކޮށް ކުރީގެ ޒަމާންތަކުގަ އަޅުގަނޑުމެން ވަރަށް ފާޅުކޮށް މިކަންކަން ފެންނަމުން އައިސްފަވޭ. އެހެން މިހާރުވެސް ބައެއް ބޭބޭފުޅުން މިފަދަ ކަންކަން ކުރަމުން ދާކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން އެބޭފުޅުންނަށް އިލްތިމާސް ކުރަނީ އެކަންކަން ހުއްޓާލައްވާ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން އެ ދުވަހުގަ ސާބިތުވެފައިވާ ގޮތަށް ރޯދަ ހިއްޕަވާށޭ. އެނޫން އެއްވެސް އަޅުކަމެއް އެ ދުވަހަށް ޚާއްޞަކޮށް ކުރުމަކަށް އައިސްފައެއް ނުވޭ. މި ދުވަހާ ގުޅިގެން ބައެއް ބޭފުޅުން ހިތްޕުޅުގަ އުފެދޭ ސުވާލެއް މީ، ރަމަޟާން މަހުގެ ރޯދައިން ޤަޟާކުރަން ރޯދައިން އޮއްވާ މިފަދަ ދުވަސްތަކުގަ ރޯދަ ހިފިދާނެތޯ؟ އޭގަ އަޅުގަނޑުމެން ދަންނަވާލަން ޖެހެނީ، ރަމަޟާން މަހުގެ ރޯދައިން ޤަޟާކުރަން ރޯދައިން އޮތްކަމުގަ ވީ ނަމަވެސް، މިފަދަ މުނާސަބަތްތަކުގަ ރޯދަ ހިފިދާނެ. ނަމަވެސް އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ބޭނުންވަނީ، މި ރަމަޟާން މަހުގެ ރޯދަ ނުވަތަ ފަރުޟު ރޯދައެއް ޤަޟާކުރަން ވެފަ އޮތްކަމުގަ ވާނަމަ، އެކަމަށް އަވަސްވެގަތުން އިސްކަން ދިނުން އެއީ ޝައްކެއްނެތް އެންމެ އެދެވިގެންވާ ގޮތް. ނަމަވެސް، މިފަދަ މުނާސަބަތެއް އަންނައިރު، އޭނާގެ މައްޗަށް ޤަޟާކުރަންވެފަ ރޯދައެއް އޮތްކަމުގަ ވީ ނަމަވެސް، މިފަދަ މުނާސަބަތްތަކުގަ ރޯދަ ހިފުމަކީ އޭނަޔަށް ހުއްދަވެގެންވާ ކަމެއް. އަދި މި މުނާސަބަތްތައް މިސާލަކަށް ޢަރަފާތް ދުވަސް ނުވަތަ ޢާޝޫރާ ދުވަސް މިފަދަ ދުވަހެއްގަ އޭނާ ރަމަޟާން މަހު ޤަޟާ ރޯދަ ހިފިކަމުގަ ވީ ނަމަ، ޤަޟާ ރޯދައިގަ އެ ރޯދަ ބެލެވޭނެ. ހަމަ އެއާއެއްކޮށް ޢާޝޫރާ ދުވަހު ރޯދަ ހިފިކަމުގެ ދަރުމަޔާ ސަވާބުވެސް ލިބޭނެ. އޭގެ މާނަޔަކީ ޤަޟާ ރޯދަ ކަމުގަ ބެލެވި، ޢާޝޫރާ ދުވަހުގެ ދަރުމަޔާ ސަވާބުވެސް އޭނަޔަށް ލިބޭނެ. އަދި މިފަދަ އަޅުކަންތައް މިފަދަ މުނާސަބަތްތަކާ ގުޅިގެން ދަރުމަޔާ ސަވާބުން ފުރިފާވާ ގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ތަޝްރީޢު ކޮށްދެއްވާފަ ވަނީ، އަޅުގަނޑުމެންގެ ހެޔޮ ޢަމަލުތަކުގެ ފަތް ބުރަކުރުމުގެ ފުރުޞަތުތައް ގިނަގިނައިން ދެއްވުމަށްޓަކާ. އިންސާނާއަކީ އިންސާނާގެ ޠަބީޢަތުގަ ފާފަތަކަށް ހުށައެޅި ކުށްކުރެވޭ މީހަކަށް ވީ ހިނދު، އަބަދާ އަބަދު އިންސާނާޔަށް އެ ފުރުޞަތުގެ ބޭނުން ހިފޭނެ ގޮތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަ ވަނީ. މިގޮތުން ބައެއް ދުވަސް ދުވަސް މާތްވެފަ، ބައެއް ރޭރޭ މާތްވެފަ، ރޭގަނޑުގެ ވަކި ވަގުތެއް މާތްވެފަ، އަދި މައްސަރުގެ ތެރެއިން ބައެއް މައްސަރު މާތްވެފަ، މައްސަރުގެ ވަކި ދުވަސްތައް މާތްވެފަ، މި ހުރިހާ ކަމެއްވެސް އަޅުގަނޑުމެންނަށް އަންގާދެނީ އިސްލާމް ދީނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުންގެ ހެޔޮ ޢަމަލުތަކުގެ ފަތް ބުރަކޮށްދެއްވުމަށް އަހައްމިޔަތުކަން ދެއްވާފަ މިންވަރު، އެގޮތް ފަސޭހަކޮށް ދެއްވާފަ މިންވަރު. އެހެން މިފަދަ ފުރުޞަތުތައް އަޅުގަނޑުމެންނަށް މި ދައްކާދެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅުތަކުންނާ މެދުގަ ބަހައްޓަވާ އޯގާވަންތަކަން. އެހެންވީމަ، ބުއްދިވެރިޔަކީ މިފަދަ މުނާސަބަތްތަކާ މެދު ހޭލާ، މިފަދަ މުނާސަބަތްތައް އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ ހިފާ މީހުން. ހަމަ މިއާއެކު އަޅުގަނޑު ދަންނަވާލާ ހިތްވޭ، މިފަދަ މުނާސަބަތްތަކުގެ ހެޔޮކަމާ މިފަދަ ދުވަސްތަކުގަ ކުރުމަށް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ފަރާތްޕުޅުން ވާރިދުވެފައިވާ ޢަމަލުތައް ތިމާގެ ގާތްތިމާގެ މީހުންނަށާ، ތިމާގެ އެކުވެރިންނަށާ، ތިމާ ދަންނަ މީސްމީހުންނަށް ފޯރުކޮށްދީ، މިފަދަ ހެޔޮކަންކަން އެމީހުންނަށް ހަނދާންކޮށްދީ، އެއްބަޔަކު އަނެއްބަޔަކަށް ހެޔޮކަމަށް ވާގިވެރިވުމަކީ މިފަދަ މުނާސަބަތްތަކުގަ އަޅުގަނޑުމެން ސަމާލުވާން ޖެހޭ ކަމެއް. އޭރުން ތިމާޔަށް އެ ދުވަހުގެ ރޯދަ ހިފުމުގެ ދަރުމަޔާ ސަވާބު ލިބޭ ފަދައިން، ތިމާގެ ސަބަބުން އަނެކާޔަށް އެކަން އަންގާދީފި ކަމުގަ ވާނަމަ، ތިމާގެ އެ އެންގުމުގެ މަތިން އަނެކަކު ރޯދަ ހިފާފި ކަމުގަ ވާނަމަ، އޭގެ ދަރުމަޔާ ސަވާބުވެސް ތިމާޔަށް ލިބިގެން ދާނެ. އެހެންވީމަ، ކޮންމެ ބޭފުޅަކުވެސް މިފަދަ މުނާސަބަތްތަކުގަ ވީހާވެސް ގިނަ ބަޔަކު ލައްވާ މި އަޅުކަން ކުރުވެވޭތޯ ބާރު އަޅުއްވާ ހެއްދެވުމަކީ އަޅުގަނޑުމެންގެ އިސްލާމް މުޖްތަމަޢު ތެރޭގަ މިފަދަ މުނާސަބަތްތައް ފާޅުވެ އެނގި، ހެޔޮކަމުގެ ދުވަސްތައް އެންމެންނަށް އެނގި ފާޅުވެގެން ގޮސް މުޖްތަމަޢުގަ ހެޔޮކަން ނެގިފަ އޮންނާނެ ސަބަބެއް، ވަސީލަތެއް. އެހެންވީމަ، އިސްލާމް މުޖްތަމަޢެއްގަ މިފަދަ ކޮންމެ ދުވަހެއް ވާންޖެހޭނީ އެންމެންނަށްވެސް މި ދުވަހަކީ ޢާޝޫރާ ދުވަސްކަން އެނގި، އެންމެން ރޯދަ ހިފާ، އެންމެން ރޯދަޔަށް ތިބޭ ދުވަހެއްކަމުގަ މި ދުވަސް ވުން އެއީ އެންމެ އެކަށީގެންވާ ގޮތަކީ. މި ދުވަހުގެ ރޯދަޔަކީ ސުންނަތެއް، އެއީ ވާޖިބެއް ނޫން. އެހެން ނަމަވެސް، މި ސުންނަތުގަ އަޅުގަނޑުމެން އިސްލާމީ ޤައުމުގެ އެންމެހާ މީސްތަކުން ބައިވެރިވެ އުޅުމަކީ ހަގީގަތުގަވެސް ރިވެތިވެގެންވާ ކަމެއް. އެކަމުގަ ކޮންމެ މުސްލިމަކު އަނެއް މުސްލިމަކަށް ނަސޭހަތްތެރިވުމަކީ މުސްލިމެއްގެ ހައިސިއްޔަތުން ކޮންމެ މީހެއްގެ މައްޗަށްވެސް އޮތް ކަމެއް. އަޅުގަނޑު ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށްޓަކާ ދެއްވާ މިފަދަ މުނާސަބާތްތަކުގެ ބޭނުން އެންމެ ހެޔޮގޮތުގަ ހިފާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރުކޮށްދެއްވުން. އަދި މިފަދަ ދުވަސްތަކުގަ ކުރެވޭ ހެޔޮ ޢަމަލުތަކުގެ ދަރުމަޔާ ސަވާބު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެހާ މުސްލިމް އަޚުންނާ އުޚްތުންނަށް މިންވަރުކޮށްދެއްވުން. هذا وسبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. وصلى الله وسلم وبارك على محمد وعلى آله وصحبه أجمعين. والسلام عليكم ورحمة الله وبركاته.